އައްސަލާމު ޢަލައިކުމް. ކީރިތި ޤުރުއާނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ އަލީގަ ތިކުދިންނަށް އަނެއްކާވެސް މި ގެނެސްދެނީ ވާހަކަޔޯ ވާހަކަޔޯ. ވާހަކަޔޯ ވާހަކަޔޯ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތިކުދިންނަށް އިނގޭތަ އާދަމްގެފާނު؟ ކޮންކުދިންނަކަށް އިނގޭނީ އާދަމްގެފާނު؟ އެއީ އަހަރުމެން އެންމެންގެ ވެސް ބައްޕަ ދޯ؟ އެންމެ ފުރަތަމަ އިންސާނާ، އެންމެ ފުރަތަމަ ހިއުމަން އާދަމްގެފާނަކީ. ދެން އާދަމްގެފާނު އުޅުއްވި އިރުގަ ވެސް، އަދި އާދަމްގެފާނުގެ ދުވަސްވަރަށް ފަހުގަ ވެސް، އެ ހުރިހާ އެންމެން ވެސް އަޅުކަން ކުރީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޭރުގަ ތިބި ހުރިހާ އެންމެން ވެސް އަޅުކަން ކުރަމުން ދިޔައީ. މިކަމާ އިބިލީސް ވަރަށް ވަރަށް ރުޅިއާދޭ. އިބިލީސް. އިބިލީސް އިނގޭނު ދޯ؟ އިބިލީސް ވަރަށް ރުޅިއާދޭނު ދޯ އާދަމްގެފާނު ދެކެ؟ އަދި ހުރިހާ އިންސާނުން ދެކެ ވެސް އިބިލީސް ވަރަށް ރުޅިއާދޭ. އިބިލީސް އެހެންވެގެން ހުރިހާ އިންސާނުން ﷲއަށް އެކަނި އަޅުކަން ކުރާތީވެ، މިކަމާ ވަރަށް ރުޅިއައިސްފަ ހުންނަނީ، ވަރަށް ހަސަދަވެރިވެފަ ހުންނަނީ، ވަރަށް ޖެލަސްވެފަ ހުންނަނީ. އިނގޭ؟ ދެން އިބިލީސް ވަރަށް އެބަ ވިސްނާ، ކިހިނެއްތޯ ހަދާނީ ދެން؟ އިބިލީސް ބޭނުން ވަނީ ހުރިހާ އިންސާނުން ކޮންތަނަކަށް ދާން؟ ނަރަކަޔަށް ދާން ބޭނުން ވަނީ އިބިލީސް. އެހެންވީމަ އިބިލީސް މި ވިސްނަނީ ކިހިނެއް ހެއްޔޭ ދެން ހަދާނީ މި ހުރިހާ އެންމެން ނަރަކަޔަށް ފޮނުވާލަން. އެހެންވީމަ އިބިލީސް ވަރަށް ވިސްނާފަ އިބިލީހަށް މި އެނގުނީ، ބުދުތަކަށް އިންސާނުން އަޅުކަން ކުރަންޏާމުން އަނެއް މި ދާނީ އެމީހުން ނަރަކަޔަށޭ. އެހެންވީމަ ކޮންމެސް ގޮތެއް ހަދާފަ އިންސާނުން ބުދަށް އަޅުކަން ކުރާ ގޮތަކަށް އެބަ ޖެހޭ ވަސްވާސް ދޭން. އެހެންވީމަ ހެދި ގޮތަކީ މީހުންނަށް މި ވިސްނާދިނީ، މީހުންނަށް މި ވަސްވާސް ދެނީ، އޭ ޞާލިޙު ރަނގަޅު މީހުން، ތިމީހުންގެ ތެރެއިން، އިންސާނުންގެ ތެރެއިން ޞާލިޙު ރަނގަޅު މީހުން ނިޔާވީމަ، ރަނގަޅު މީހުން މަރުވީމަ، އެމީހުންގެ މަތިން އެބަ ޖެހޭ ހަނދާން ކުރަން. އޭރަށް އަހަރުމެން ވެސް، އޭރަށް މޮޓިވޭޓް ވާނެ ނޫން ހެއްޔޭ؟ އޭރަށް އަހަރުމެން ވެސް ހެޔޮ ޢަމަލުތައް ކުރާ ހިތް ވާނެ ނޫން ހެއްޔޭ؟ ބޮޑަށް އެމީހުން ގޮތަށް ވާން. އެހެމަ އެގޮތަށް ވަސްވާސް ދެނީ. ދެން ބުނަނީ، އޭ ހިނގާށޭ އެމީހުންގެ ޕިކްޗާ ކުރަހަން ހިނގާ ބަލާށޭ. އެމީހުން ތިބޭ ގޮތަށް ހިނގާ ބަލާށޭ، ޑްރޯއިންގްސް ތަކެއް ހަދަން. ދެން މި ޑްރޯއިންގްސް ތަކަށް ކޮންމެ ދުވަހަކު ބަލާނިއްޔޭ. އޭރަށް އެމީހުންގެ މަތިން ބޮޑަށް ހަނދާން ވާނެ ނޫން ހެއްޔޭ؟ ދެން މީހުން އެގޮތަށް ހަދަން ފަށާފި. އިނގޭ މީހުން އެގޮތަށް މި ޑްރޯއިންގްސް ތަކަށް ކޮންމެ ދުވަހަކުވެސް މި ބަލަނީ ހެޔޮ ޢަމަލު ކުރަން ބޮޑަށް ހަނދާން އާ ކުރަން ވެގެން، މީހުން ޞާލިޙުންގެ މަތިން ހަނދާން އާ ކުރަން ވެގެން. ދެން އިބިލީސް ބުނެފި. ބަލާ، އިބިލީސް ވަރަށް ޓްރިކީ ވާނެ އިނގޭ، ވަރަށް ވަރަށް ސްމާޓް މީހެކޭ މި އިބިލީސްއަކީ. އިބިލީސް ދެން ބުނަނީ އިނގޭތަ؟ އޭ، މި ޑްރޯއިންގްސް ވީމަ ދެން އެހާ ބޮޑަކަށް ހަނދާނެއް ނުވެއެއްނޫން ހެއްޔޭ؟ ހިނގާށޭ ސްޓެޗޫތަކެއް ހަދަން، ބުދުތަކެއް. އެމީހުންގެ ސިފައިގަ މި ޑްރޯއިންގްސް ގޮތަށް ހިނގާށޭ ބުދުތަކެއް ހަދަން. ދެން އެމީހުންގެ ސިފައިގަ ބުދުތަކެއް މި ހަދަނީ. ހަދައިގެން އެންމެ ފަހުން މި މީހުންތައް، އިންސާނުންގެ ތެރެއިން މި ބައެއް މީހުން މި ބުދުތަކަށް އަޅުކަން ކުރަން ފެށީ. ބުދުތަކަށް، ﷲއަށް އަޅުކަން ކުރާ ގޮތަށް ބުދުތަކަށް އަޅުކަން ކުރަނީ. ބުދުތަކަށް ސަޖިދަކޮށް، ބުދުތަކަށް ދުޢާކޮށް ހަދަނީ. އެހެން ހަދަން ވާނެތަ؟ ނޫން. އޭރަށް އެހެން ހަދަންޏާ ކިހިނެއް ވާނީ؟ ސުވަރުގެ ދެވޭނެތަ؟ ނަރަކަޔަށް ދާނެ. ނޫން، އެހެން ހަދަންޏާ ދާނެ ނަރަކަޔަށް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެން ދެކެ ވަރަށް ލޯބިވާ އިލާހެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ދޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެންވެގެން މީހުންނަށް ރަނގަޅު ގޮތް ދައްކަން ވެގެން، ރަނގަޅު ގޮތް ކިޔާދޭން ވެގެން މި ފޮނުއްވަނީ އެމީހުންގެ ތެރެއިން ކޮން ބޭކަލެއް؟ ނޫޙް ޢަލައިހިއްސަލާމް. ނޫޙުގެފާނު ފޮނުއްވަނީ ރަނގަޅު ގޮތް މީހުންނަށް ކިޔާދޭން، ބުދުތަކަށް އަޅުކަން ނުކުރަން. ދެން ނޫޙުގެފާނު މިގޮތަށް މީހުންނަށް ރަނގަޅު ގޮތް ކިޔާދީ، ދީ، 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 ކިތަން އަހަރު އިނގޭތަ ކިޔާދިންކަން؟ 950 ޔިއާސް. ސުބްޙާނަﷲ. އޭރުގަ މީހުންގެ އުމުރު ވަރަށް ދިގު. އިނގޭ މީހުން އޭރުގަ ވަރަށް ގިނަ ދުވަސް ވަންދެން ދުނިޔޭގަ ހުރޭ. 950 ޔިއާސް ވަންދެން މީހުންނަށް ﷲއަށް އެކަނި އަޅުކަން ކުރާށޭ، ބުދުތަކަށް އަޅުކަން ނުކުރާށޭ، ނޫޙުގެފާނު މީހުންނަށް ގޮވާލި. އެކަމަކު، އިނގޭތަ ނޫޙުގެފާނުގެ ބަސް އަޑުއެހީ ވަރަށް ވަރަށް މަދު މީހެއް. ވަރަށް މަދު މީހެއް އިނގޭތަ ނޫޙުގެފާނުގެ ބަސް އަޑުއެހީ. ގިނަ މީހުން އަޑެއް ނާހާ. އެންމެ ފަހުން ނޫޙުގެފާނު ދެރަވެގެން ﷲއަށް މި ދުޢާ ކުރައްވަނީ. އޭ ﷲއޭ، ކާފިރުންގެ ތެރެއިން އެއްވެސް މީހަކު މި ދުނިޔޭގަ ނުބަހައްޓަވާނދޭ. އެ ކާފިރުންގެ ތެރެއިން އެއްވެސް މީހަކު މި ދުނިޔޭގަ ނުބަހައްޓަވާށިއޭ ކިޔާ މި ދުޢާ ކުރައްވަނީ. ދެން ނޫޙުގެފާނު މި ދުޢާ ކުރެއްވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިރާދަ ކުރައްވަނީ، އެ ކާފިރުންގެ ތެރެއިން ނޫޙުގެފާނަށް އީމާން ނުވި ހުރިހާ އެންމެން ޣަރަޤު ކުރައްވަން، ޑްރައުން ވާން. ދެން ކިހިނެއް މި ހެއްދެވީ؟ ނޫޙުގެފާނަށް ﷲ މި އަމުރު ކުރެއްވީ ބޮޑު ޝިޕެއް، ބޮޑު ސިންގާ ޝިޕެއް ހަދަން. ދެން ނޫޙުގެފާނު ބޮޑު ސިންގާ ޝިޕެއް މި ހަދަނީ އިނގޭ. ދެން ޝިޕް ހެދި ގަޑީގަ ވެސް އިނގޭތަ ކާފިރުން އެމީހުން ނޫޙުގެފާނަށް މަލާމަތް ކުރި. ނޫޙުގެފާނަށް އެއްޗިހި ކިޔަނީ. ކީއްކުރަން ހަދާ ޝިޕެއް ހެއްޔޭ ތީ ކިޔާފަ ވަރަށް މަލާމަތް ކުރި. ނޫޙުގެފާނު ދެރަކޮށްލަން. އެކަމު ނޫޙުގެފާނު އެމީހުން އެ ދެއްކީ، އެމީހުން މަލާމަތް ކުރިޔަކަސް އަޅައެއް ނުލާ. އިނގޭ؟ އަޅާ ނުލާ ހަމަ ނޫޙުގެފާނު ﷲ އަމުރު ކުރެއްވީމަ އެގޮތަށް ހަމަ މި ހެއްދީ. އިނގޭ؟ ދެން ޝިޕް ހަދާ ނިމުނީމަ، ޝިޕް ހަދާ ނިމުނީމަ، ﷲ މި އަންގަވަނީ ނޫޙުގެފާނަށް، މުއުމިނުން، ނޫޙުގެފާނަށް އީމާންވި މީހުން ގާތުގަ ބުނާށޭ ޝިޕަށް އަރާށޭ. ބިލީވަރސް، ޝިޕަށް އަރާށޭ މި އަންގަވަނީ. ދެން އަދި ކޮންމެ އެނިމަލްއަކުން އަންހެން އެނިމަލްއަކާ ފިރިހެން އެނިމަލްއެއްވެސް ޝިޕަށް ލާށޭ މި ބުނަނީ، ޝިޕަށް އަރުވާށޭ މި ނޫޙުގެފާނަށް މި އަންގަވަނީ. ދެން ނޫޙުގެފާނު އެގޮތަށް މި ކަންތައް ކުރީ. ދެން އިނގޭތަ ވީގޮތް؟ ދެން ވާރޭ ވެހެން ފެށީ. ވާރޭ ވެހެނީ، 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 ވަރަށް ބޯކޮށް. ވަރަށް ބޯކޮށް ބައިވަރު ވާރޭ ވެހެނީ. ހަމަ އެގޮތަށް ބިމު އަޑިން ވެސް ބައިވަރު ފެންތައް މިހެން އަރަނީ ހަމަ ފެން. އެހެންވީމަ މުޅި ތަން އެއްކޮށް ފެންބޮޑުވެއްޖެ. އެއްކޮށް ފެންބޮޑުވެއްޖެ. މިހާރު މުޅި ތަން އެއްކޮށް މޫދަކަށް ބަދަލުވެއްޖެ. ބޮޑު ކަނޑަކަށް ބަދަލުވެއްޖެ. ދެން ރާޅުތައްވެސް ހަމަ މި ޖަހަނީ މިހާރު ބައިވަރު ވޭވްސްތައްވެސް އެބައޮތް. ދެން ކާފިރުވި މީހުން ވަރަށް މަސައްކަތް ކުރި ސަލާމަތްވާން. އެކަމް އެމީހުން ސަލާމަތްވިތަ؟ ސަލާމަތެއް ނުވޭ އެއްވެސް މީހަކު. ހުރިހާ އެންމެން ޣަރަޤުވެގެން މިއޮތް ދަނީ. ދެން ނޫޙުގެފާނު މުއުމިނުންނާ އެ ހުރިހާ އެނިމަލްސްއާ އެއްކޮށް ނޫޙުގެފާނު މި ޝިޕްގަ ހުންނަވަނިކޮށް، ނޫޙުގެފާނަށް އިނގޭތަ ފެންނަނީ ކާކުކަން؟ ނޫޙުގެފާނުގެ ދަރިކަލުން، ނޫޙުގެފާނުގެ ސަން، ހިޒް ސަން، މިއޮއް ޣަރަޤުވަނީ. ނޫޙުގެފާނުގެ ދަރިކަލުން މިހުރީ. ދެން ނޫޙުގެފާނުގެ ދަރިކަލުންނަށް ނޫޙުގެފާނު މި ގޮވާލަނީ، އޭ ދަރިފުޅާއޭ، އަވަހަށް އަންނާށޭ، ނަވަށް އަރަން، އަންނާށޭ ޝިޕަށް އަރަން. ބުނީމަވެސް އިނގޭތަ ދަރިފުޅު މި ބުނަނީ ކީކޭ؟ ނޫޙުގެފާނު ބުނަނީ އަންނާށޭ ޝިޕަށް އަރަން، މި ކާފިރުންގެ ތެރޭގަ ނުވާށޭ. ބުނީމަވެސް ބުނަނީ ނޫން ނޫން ބައްޕާ، ނާރާނަން ޝިޕަކަށް. އަހަރެން ގޮއްސަ މައުންޓެންއެއް ހޯދައިގެން މައުންޓެންގެ މައްޗަށް އަހަރެން އަރައިގެން އަހަރެން ސަލާމަތްވާނީ. އެކަމު ސަލާމަތްވިތަ؟ ނޫން. އެހެން ބުނިތާ އިރުކޮޅެއް ތެރޭގަ ބޮޑު ރާޅެއް އައިސް، ވޭވްއެއް އައިސް ނޫޙުގެފާނުގެ ދަރިކަލުން ގެންދިޔަ. ދެން ނޫޙުގެފާނު މިކަމާ ވަރަށް ދެރަވި. އެކަމަކުވެސް ކީއްކުރާނެ؟ ނޫޙުގެފާނުގެ ދަރިކަލުން އިސްލާމެއް ނުވޭ. ދެން އެ ހުރިހާ އެންމެން ޣަރަޤުވެގެން ދިޔައިމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، އޭ ބިމާއޭ، އޭ ބިމާއޭ، އެ ބިން ހުރިހާ ފެންތަކެއް ދަމާލާށޭ. އެއީ ބިމަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްޗެއްތަ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި ތަނެއް ބިމަކީ. އެހެންވީމަ ﷲ އެންގެވި ގޮތަށް ބިން ވެސް ކަންތައް ކުރާނެ. އެހެންވީމަ ބިމަށް މި އަންގަވަނީ، ބިން ހުރިހާ ފެންތަކެއް ދަމާލާށޭ. އުޑަށްވެސް މި އަންގަވަނީ، ވާރޭ ވެހުން ހުއްޓާލާށޭ. ދެން ހުރިހާ ފެނެއް މި ނެތިގެން މި ދިޔައީ. ދެން ނޫޙުގެފާނާ އެކީގަ މި ނަވަށް އަރާ، މި ޝިޕަށް އަރައިގެން ސަލާމަތްވީ މީހުން ދެން ދުނިޔޭގަ ދިރިއުޅެމުން ދިޔައީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫޙުގެފާނާ އެކީގަ ވީ މީހުންނަށް، މުއުމިނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވި. މި ވާހަކައިން ތިކުދިންނަށް އެނގިއްޖެ ދޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްކަން އަހަރުމެން އަބަދުވެސް އަޅުކަން ކުރަން ޖެހޭނެ. އަހަރުމެން ބުދަކަށް އަޅުކަން ކުރަން ވާނެތަ؟ ނޫން. އަހަރުމެން ބުދަކަށް ނުވާނެ އަޅުކަން ކުރާކަށް. އަހަރުމެން ގަހަކަށް އަޅުކަން ކުރަން ވާނެތަ؟ ނޫން. ހިންޏަކަށް؟ ނޫން. އަހަރުމެން ޖެހޭނީ އަބަދުވެސް ﷲ އަށް އެކަނި އަޅުކަން ކުރަން. އިނގޭ؟ އެހެން ނޫނީ އަހަރުމެން ސުވަރުގެ ނުދެވޭނެ އަހަރުމެން. އަހަރުމެން އެހެން ނޫނީ ދާން ޖެހޭނެ ނަރަކަޔަށް. ހަމަ އެގޮތަށް އިބިލީސް މަސައްކަތް ކުރަނީ އަބަދުވެސް އަހަރުމެން މަގުފުރައްދާލަން ދޯ؟ އިބިލީސް އަހަރުމެން ދެކެ ވަރަށް ރުޅިއާދޭ. އެހެން އިބިލީސްގެ ބަހަށް އަހަރުމެން އަޑުއަހާނަންތަ؟ ބައެއްފަހަރަކަށް އިނގޭތަ ތިކުދިންނަށް އިބިލީސް ވަސްވާސް ދޭނެޔޭ. ބައެއްފަހަރަށް އިބިލީސް ދޭނެ އައިޑިއާސް އަހަރުމެންނަށް. އިބިލީސް ބުނާނެ، އޭ މަންމަ ނަމާދު ކުރާށޭ ދޯ އެ ބުނީ. ނަމާދު ނުކުރޭ. ގޭމް ކުޅެން ހުރޭ. އެގޮތަށް އިބިލީސް ޖެހޭނެ، އިބިލީސް ބައެއްފަހަރަށް ވަސްވާސް ދޭނެ. އަހަރުން ވަސްވާސް އަޑުއަހާނަންތަ؟ ނޫން. އަހަރުމެން އިބިލީހުގެ ވަސްވާސް އަޑުއަހާކަށް ނުވާނެ. އިބިލީސް ބޭނުންވަނީ އަހަރުމެންނަށް ލަނޑެއް ދޭން. އެހެންވީމަ އަހަރުމެން ނުވާނެ އިބިލީސްގެ ވާހަކަ އަޑުއަހާކަށް އިނގޭ. ހަމަ އެގޮތަށް އަހަރުމެން ޖެހޭ އަބަދުވެސް މަންމަޔާ ބައްޕަ ދޭ ނަސޭހަތް އަބަދުވެސް އަހަރުން ޖެހޭނެ ގަބޫލު ކުރަން. ބަލަ އެއްކަލަ ނޫޙުގެފާނުގެ ދަރިކަލުން ބައްޕަ ބުނިގޮތް ނުހެދީމަ ކިހިނެއްވީ؟ ކިހިނެއްވީ ބައްޕަ ބުނިގޮތް ނުހެދީމަ؟ ޣަރަގުވެގެން މަރުވެގެން ދިޔައީ. ކާފިރުންގެ ތެރޭގަ ވެގެން ދިޔައީ. އެމަ މަންމަޔާ ބައްޕަޔާ އަބަދުވެސް ތިކުދިން ދެކެ ވަރަށް ލޯބިވޭ ދޯ؟ އެ މަންމަޔާ ބައްޕަޔާ ތިކުދިން ދެކެ އެހާ ލޯބިވާއިރުގަ މަންމަޔާ ބައްޕަޔާ ތިކުދިންނަށް ދޭ ނަސޭހަތް އަބަދުވެސް ޖެހޭނެ އަޑުއަހަން. އިނގޭ؟ އެ މަންމަޔާ ބައްޕަޔާ އަސްލު ވަރަށް ލޯބިވާތީވެ، ވަރަށް ކެއާ ކުރާތީވެ މިހެން މިހެން ހަދާށޭ އެ ބުނަނީ. އެމަ އެ ބަސް އަހަރުން ޖެހޭނެ އަބަދުވެސް އަޑުއަހަން. އިނގޭ؟ އެހެން ނޫނީ އަހަރުމެން ވަރަށް ދެރަވާ ކަހަލަ ކަމެއް އަހަރުމެންނަށް ކުރިމަތިވެދާނެ. ދެން ބޭބެ ތިކުދިން، ބޭބެ މި ކިޔާދިން ނޫޙުގެފާނުގެ ވާހަކަ އަޑުއެހީތީ ބޭބެ ވަރަށް ވަރަށް އުފާވެއްޖެ ކަނުލާ އަޑުއެހީތީ. އެމަ ހުރިހާ ކުދިންނަސް ބޭބެ ޝުކުރު އަދާ ކުރަން.